హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. మీరు చూస్తున్నారు ఇందూస్ క్రియేటివ్ టాక్స్. ఈరోజు నేను మా ఇంట్లోకి పర్చేస్ చేసిన క్రెసెంట్ వాపరైజర్ని చూపిస్తున్నాను. ఇది నేను ఆవిరి పట్టడానికి కొన్నాను. జలుబు చేసినా కానీ ఇంకేమైనా ప్రాబ్లమ్స్ ఉంటే ఉపయోగపడుతుందని తీసుకున్నాను. ఇది అసలు ఎలా వర్క్ చేస్తుంది, దీని ప్రాసెస్ ఏంటనేది చూద్దాం. అసలు ఎలా ఉంటుంది అంటే, దీనికి ఒక వైర్ ఇచ్చాడు, 2 వే ప్లగ్ ఇచ్చాడు కనెక్ట్ చేసుకోవడానికి. నెక్స్ట్ ఇది కంప్లీట్లీ మేడప్ ఆఫ్ ప్లాస్టిక్. ఇది వాటర్ వేసుకోవడానికి ఒక లిడ్ టైప్. ఇది మినిమం లెవెల్, మీడియం లెవెల్, మ్యాక్సిమం లెవెల్ అని 3 లెవెల్స్ ఉన్నాయి. మన రిక్వైర్మెంట్ బట్టి వేసుకోవచ్చు. మ్యాక్సిమం వరకు వేసుకోవాలి వాటర్. ఇఫ్ మ్యాక్సిమం అనే దాన్ని దాటింది అనుకోండి వాటర్, అదేమవుతుందంటే ఇక్కడ మనకి వాటర్ నుంచి స్టీమ్ వస్తుంది కదా, ఇక్కడ వాటర్ ద్వారా స్టీమ్ కన్వర్ట్ అయ్యి స్టీమ్ వస్తుంది కదా. మీరు వాటర్ ఎక్కువ వేస్తే ఏమవుతుందంటే వాటర్ ఫేస్కి చిందేస్తుంది అనమాట. దీని నుంచి వాటర్ వచ్చేస్తుంది పైకి, ఫేస్ మీద చిందేస్తుంది. సో కాలే ఛాన్సెస్ ఎక్కువ ఉంటాయి. సో ఎంత మ్యాక్సిమం వరకు వేసుకోవడానికి ట్రై చేయండి. నెక్స్ట్ దీంట్లో వాటర్ వచ్చి ఏ వాటర్ వేయాలి అంటే, ట్యాప్ వాటర్ని దయచేసి యూజ్ చేయొద్దు, ఫిల్టర్ వాటర్ మాత్రమే యూజ్ చేయండి. వేపర్ని ప్రొడ్యూస్ చేయడం కోసం సాల్ట్ కూడా దీంట్లో మీరు వాడకూడదు. ముందుగా ఇది పర్చేస్ చేశాక వాడే ముందు ఫస్ట్ టైం వాడతామైతే దీన్ని ఒక గోరువెచ్చని నీళ్ళతో క్లీన్ చేసుకుని వాడుకుంటే చాలా మంచిది. పిల్లల దగ్గర ఇది వాడేటప్పుడు చాలా జాగ్రత్త వహించండి. పిల్లలు పెట్టుకుని లాగేస్తే చాలా ఇబ్బంది. నెక్స్ట్ ఇది మీరు వాడుతున్నప్పుడు ఈ పై పార్ట్ని తీయడానికి ట్రై చేయొద్దు. ఓన్లీ ఇది చల్లారిన తర్వాత పై పార్ట్ని తీసి క్లీన్ చేసుకుని పక్కన పెట్టుకోండి. అసలు ఈ వేపరైజర్ యూజ్ చేయడం వల్ల మనకి ఏ విధమైన బెనిఫిట్స్ వస్తాయన్నది మనం దీని బాక్స్ మీద ఇవన్నీ డీటెయిల్స్ చూద్దాం. ఈ వేపరైజర్ని యూజ్ చేయడం వల్ల 4 వే యాక్షన్స్ అంటే 4 విధాలుగా ఉపయోగపడుద్ది. ఫస్ట్ రిలీఫ్, మనకి జలుబు చేసినప్పుడు ముక్కు బ్లాక్ అవుతుంది, దాని నుంచి మనకు ఉపయోగపడుతుంది. హెడేక్స్, తలనొప్పులు, జలుబు, దగ్గు నుంచి రిలాక్సేషన్ వస్తుంది. మన ఏమైనా కండరాలు, ఎముకలు నొప్పి వచ్చినప్పుడు అది ఆ నొప్పిని కొంచెం తగ్గించడానికి ఉపయోగపడుతుందని చెప్పొచ్చు. మనం పార్లర్స్కి వెళ్ళినప్పుడు మనకు వేపర్ స్టీమ్ పెడతారు. దీనివల్ల స్కిన్కి ఒక గ్లో అనేది ఈ వేపర్ స్టీమ్ ఇస్తుందని చెప్పవచ్చు. ఏమైనా వర్క్స్ టెన్షన్స్ కానీ స్ట్రెయిన్ అయినప్పుడు ఆవిరి పడడం వల్ల మనకు ఒక విధమైన రిలాక్సేషన్ అనేది వస్తుందని చెప్పవచ్చు. ఇది మనకి ఈ విధంగా ఉపయోగపడుతుంది అని చెప్పొచ్చు. నేను దీన్ని యాక్చువల్లీ ఈ వేపరైజర్స్ అనేవి చాలా మోడల్స్లో ఉన్నాయి. ఐ మీన్ లైక్ ఫేషియల్కి పైన ఈ పార్ట్, ఈ లేయర్ ఉంది కదా, ఈ పైన ఒక క్యాప్ లాగా మన ఫేస్ పెట్టుకునేలాగా అవన్నీ వస్తున్నాయి. బట్ అవన్నీ సమ్వాట్ కాస్ట్ ఎక్కువ, బట్ అంత ఇంపార్టెంట్ కాదు. జస్ట్ ఇది ఎనఫ్, ఇది సరిపోతుంది, రీజనబుల్ అఫోర్డ్. ఒక 300కి ఇలా వచ్చింది, ఉపయోగపడుతుంది అంటే గ్రేటే. అమెజాన్, ఫ్లిప్కార్ట్ చాలా ఈకామర్స్ వెబ్సైట్స్లో వేరియస్ ప్రైజెస్లో ఉన్నాయి. ప్రజెంట్ ఇవి డిమాండ్ ఎక్కువైపోయి దొరకడం లేదు. ఉన్న ప్రైస్ కన్నా కూడా ఎక్కువ కాస్ట్ చేసి అమ్ముతున్నారు. ఐ థింక్ ఇంకొక ఇన్స్ట్రక్షన్స్, హాయ్ ఫ్రెండ్స్, ఏమిటంటే మీరు ఇది కొనుక్కున్నప్పుడు చెక్ చేసుకుని కొనుక్కోండి. ఎందుకంటే దీనికి గ్యారంటీ అనేది ఏమీ ఉండదు కదా మనకి. సో చెక్ చేసుకుని కొనుక్కుంటే ఎక్కువ రోజులు మన్నుతుంది. ఓకేనా. నెక్స్ట్ ఇది మెన్కి ఏ విధంగా ఉపయోగపడుతుంది అంటే, వాళ్ళ యొక్క బియర్డ్ని స్మూత్ చేయడానికి, క్లీన్గా షేవ్ అవ్వడానికి ఉపయోగపడుతుంది. బ్యూటీ పార్లర్స్లో పెడిక్యూర్, మ్యానిక్యూర్ చేసే ముందు కూడా దీన్ని ఉపయోగిస్తారు. ఫేషియల్ స్టీమ్ బాత్ కూడా ఉపయోగిస్తారు. ఓకేనా. మనం ఇవన్నీ ఆల్రెడీ ముందు స్టడీ చేసాం. ఐ థింక్ ఇది మీకు యూస్ఫుల్ అవుతుందని ఆశిస్తున్నాను. ఎన్నో అన్బాక్సింగ్ వీడియోస్ అండ్ యూజ్ఫుల్ ఇన్ఫర్మేషన్ వీడియోస్ని చూడాలంటే మా యొక్క వీడియోస్ని లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. పక్కనున్న బెల్ ఐకాన్ని గట్టంగా మనం కొట్టడం ద్వారా మా అప్డేట్స్ మీరు పొందుతారని మనసారా కోరుకుంటూ సైనింగ్ ఆఫ్ హిందూ.